హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియో వచ్చేసి 4th క్లాస్ ఈవీఎస్కి సంబంధించిన థర్డ్ లెసన్ యొక్క వీడియో అనమాట. ఆల్రెడీ ఫస్ట్ లెసన్ సెకండ్ లెసన్ని మనం ప్రీవియస్ వీడియోలో కవర్ చేసుకోవడం జరిగింది. ఆ వీడియో ఎవరైనా చూడాలి అనుకుంటే లింక్ అనేది నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. ఒకసారి ఆ వీడియో కూడా మీరు చెక్ చేసుకోవచ్చు. ఆల్రెడీ మనం థర్డ్ క్లాస్ ఈవీఎస్ని మ్యారథాన్ సెషన్లో కవర్ చేసుకోవడం జరిగింది. 30 మినిట్స్లో థర్డ్ క్లాస్లో ఇచ్చిన అన్ని ఇంపార్టెంట్ పాయింట్స్ని మనం కవర్ చేయడం జరిగింది. సో ఆ వీడియో ఎవరైనా చూడాలి అనుకుంటే దాని యొక్క లింక్ కూడా నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. సో ఆ వీడియో కూడా మీరు ఒకసారి చెక్ చేసుకోవచ్చు. సో ఇప్పుడు మనం థర్డ్ క్లాస్ ఈవీఎస్లో ఉన్న యానిమల్స్ అరౌండ్ అస్ అనే చాప్టర్ గురించి డీటెయిల్గా తెలుసుకుందాం. సో మీరు కనుక మన ఛానల్కి రావటం ఫస్ట్ టైం అయినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, వీడియోని లైక్ చేయండి మరియు షేర్ చేయండి. సో దీంట్లో ఇచ్చిన ఎగ్జామ్లో మీకు ఏ పాయింట్స్ అడుగుతారో వాటి గురించి మాత్రమే మనం డిస్కస్ చేసుకోవడం జరుగుతుంది. ఫస్ట్గా ఇయర్స్ గురించి, యానిమల్స్ యొక్క ఇయర్స్ గురించి మనకి ఇవ్వటం జరిగింది. సో ఇక్కడ ఫస్ట్ ఇంపార్టెంట్ పాయింట్ వచ్చేసి చూడండి, ద ఇయర్స్ ఆఫ్ యానిమల్స్. చూడండి, ద ఇయర్స్ ఆఫ్ యానిమల్స్ డిఫర్ ఇన్ సైజ్ అండ్ షేప్. సో యానిమల్స్ యొక్క ఇయర్స్ అనేవి డిఫరెంట్ సైజెస్లో, డిఫరెంట్ షేప్స్లో ఉంటాయి. నెక్స్ట్ ఏమి ఇచ్చారు అంటే ఇక్కడ కొన్ని పిక్చర్స్, కొన్ని యానిమల్స్ యొక్క పిక్చర్స్ అయితే ఇచ్చారు. సో ఆ యానిమల్స్ యొక్క పిక్చర్స్ ఇచ్చిన తర్వాత కింద ఒక టేబుల్ అనేది ఫిలప్ చేయండి అని చెప్పేసి ఇచ్చారు. చూడండి, ఇయర్స్ విజిబుల్, ఇయర్స్ ఇన్విజిబుల్. ఏ యానిమల్స్ యొక్క ఇయర్స్ అయితే విజిబుల్గా ఉంటాయో అవన్నీ కూడా ఇటు సైడ్ మనం రాసుకోవాల్సి ఉంటుంది. నెక్స్ట్ ఏ యానిమల్స్ యొక్క ఇయర్స్ అయితే కనిపించకుండా ఇన్విజిబుల్గా ఉంటాయో అవన్నీ కూడా మనం ఇటు సైడ్ రాసుకోవాల్సి ఉంటుంది. సో ఒకసారి మనం చూసి ఫిలప్ చేద్దాం. చూడండి, ఇక్కడ పిక్చర్లోనే మీకు కనిపిస్తుంది కదా. సో ఫస్ట్ యానిమల్ యొక్క డీర్ యొక్క ఇయర్స్ అయితే మీకు కనిపిస్తున్నాయి. సో దీని యొక్క ఇయర్స్ కనిపిస్తున్నాయి. నెక్స్ట్ దీని యొక్క ఇయర్స్ అయితే కనిపించట్లేదు. నెక్స్ట్ చూసుకున్నట్లయితే చూడండి, ఫిష్ యొక్క ఇయర్స్ కూడా మనకి విజిబుల్గా ఉండవు. నెక్స్ట్ హెన్ యొక్క ఇయర్స్ కూడా మనకి పైకి కనిపించవు అనమాట. నెక్స్ట్ క్రో యొక్క ఇయర్స్ కూడా కనిపించవు. ఎలిఫెంట్ ఇయర్స్ అయితే బాగా పెద్దగా కనిపిస్తున్నాయి. నెక్స్ట్ డక్ యొక్క ఇయర్స్ అయితే కనిపించలేవు. నెక్స్ట్ చూసుకున్నట్లయితే టైగర్ యొక్క ఇయర్స్ మనకు కనిపిస్తున్నాయి. నెక్స్ట్ స్పారో కూడా కనిపించట్లేదు. నెక్స్ట్ బఫెలో యొక్క ఇయర్స్ కూడా మనకి కనిపిస్తున్నాయి. స్నేక్ ఇయర్స్ అయితే కనిపించటం లేదు. క్యాట్ ఇయర్స్ అయితే కనిపిస్తున్నాయి. నెక్స్ట్ జిరాఫీ ఇయర్స్ కూడా కనిపిస్తున్నాయి. నెక్స్ట్ పిగ్ యొక్క ఇయర్స్ కూడా ఇక్కడ కనిపిస్తున్నాయి. సో కింద దాని ప్రకారంగా మనం టేబుల్ని అయితే ఫిల్ చేసుకుందాం. సో ఏ యానిమల్స్ ఇయర్స్ కనిపిస్తున్నాయి, వేటివి కనిపించట్లేదు అని మనం కింద ఇక్కడ ఫిల్ చేసుకుంటూ వెళ్దాం. సో ఫస్ట్గా అయితే డియర్ యొక్క ఇయర్స్ అనేవి మనకి కనిపిస్తున్నాయి అన్నమాట. డీర్ యొక్క ఇయర్స్ అనేవి మనకు కనిపిస్తున్నాయి. డీర్. నెక్స్ట్ ఇటు సైడ్న టైగర్, నెక్స్ట్ బఫెలో, నెక్స్ట్ చూసుకున్నట్లయితే పిగ్, నెక్స్ట్ జిరాఫీ, నెక్స్ట్ ఎలిఫెంట్, నెక్స్ట్ క్యాట్. ఇవన్నీ కూడా వీటి యొక్క ఈ యానిమల్స్ యొక్క ఇయర్స్ అన్ని మనకి కనిపిస్తున్నాయి. నెక్స్ట్ ఇయర్స్ ఇన్విజిబుల్ గురించి చూసుకున్నట్లయితే ఎవరెవరు కనిపించట్లేదు, ఏ యానిమల్స్ యొక్క ఇయర్స్ మనకు కనిపించట్లేదు అంటే ఫ్రాగ్ ఇయర్స్ మనకి కనిపించట్లేదు. నెక్స్ట్ చూసుకున్నట్లయితే హెన్ ఇయర్స్ కూడా కనిపించట్లేదు. నెక్స్ట్ ఫిష్. నెక్స్ట్ చూసుకున్నట్లయితే క్రో. నెక్స్ట్ స్పారో. నెక్స్ట్ స్నేక్, నెక్స్ట్ డక్. సో వీటి యొక్క ఇయర్స్ అనేవి మనకి కనిపించట్లేదు, విజిబుల్గా లేవు. సో ఈ బాక్స్ను అయితే ఒకసారి చూసుకోవచ్చు.
నెక్స్ట్ చూసుకున్నట్లయితే మనకి కొన్ని బర్డ్స్ యొక్క ఇమేజెస్ ఇచ్చారు. క్రో యొక్క ఇమేజ్ ఇచ్చారు, హెన్ యొక్క ఇమేజ్ ఇచ్చారు, ప్యారెట్ అండ్ స్పారో. వీటి యొక్క ఇయర్స్ అనేవి మనకి కనిపించవు, పైకి కనిపించవు. ఏ బర్డ్ హ్యాస్ టైనీ హోల్స్ ఆన్ బోత్ సైడ్స్ ఆఫ్ ఇట్స్ హెడ్. ఒక బర్డ్కి తన యొక్క తలకి రెండు వైపులా కూడా చిన్న హోల్స్ అనేవి ఉంటాయి, చాలా చిన్న హోల్స్ అనేవి ఉంటాయి. ఆ హోల్స్ అనేవి ఎలా ఉంటాయి అంటే వాటి యొక్క ఫెదర్స్తో కవర్ చేయబడి ఉంటాయి. దే హెల్ప్ ది బర్డ్ టు హియర్. సో ఆ టైనీ హోల్స్ ఏవైతే ఉంటాయో ఆ బర్డ్స్కి వినడం కోసం హెల్ప్ చేస్తాయి అన్నమాట. If you observe carefully, you will see tiny holes on the heads of a hen. సో మనం హెన్ని బాగా అబ్జర్వ్ చేసినట్లయితే ఆ తలకి ఉన్న చిన్న చిన్న హోల్స్ అనేవి మనకు కనిపిస్తాయి అన్నమాట. నెక్స్ట్ ఇక్కడ స్కిన్ గురించి అయితే ఇచ్చారు. స్కిన్ గురించి ఏమి ఇచ్చారు అనేది ఒకసారి చూద్దాం. We can recognize the animals by the color, pattern and texture of the hair present on the skin. సో మనం యానిమల్స్ని ఎలా రికగ్నైజ్ చేయగలుగుతాము అంటే వాటి యొక్క కలర్ని బట్టి, నెక్స్ట్ వాటి యొక్క ప్యాటర్న్ని బట్టి, వాటి యొక్క టెక్స్చర్ని బట్టి మనం యానిమల్స్ని రికగ్నైజ్ చేయగలుగుతాము. నెక్స్ట్ ఇంపార్టెంట్ పాయింట్ వచ్చేసి చూడండి, సమ్ యానిమల్స్ హ్యావ్ థిక్ ఫర్. సో కొన్ని యానిమల్స్కి పైన ఫర్ ఏదైతే ఉంటుందో చాలా థిక్గా ఉంటుంది. ద స్కిన్ ఆఫ్ సమ్ యానిమల్స్ ఆర్ వెరీ స్మూత్. కొన్ని యానిమల్స్ యొక్క స్కిన్ అనేది చాలా స్మూత్గా ఉంటుంది. ద స్కిన్ ఆఫ్ సమ్ యానిమల్స్ ఈజ్ ఈజీ టు మేక్ చప్పల్స్. సో కొన్ని యానిమల్స్ యొక్క చర్మాన్ని అంటే స్కిన్ని మనం ఎలా యూజ్ చేస్తాము అంటే చప్పల్స్ అంటే చెప్పుల్ని తయారు చేయడానికి యూజ్ చేస్తూ ఉంటారు. ద థిక్ ఫర్ ఆఫ్ ది షీప్ ఈజ్ యూజ్డ్ టు మేక్ స్వెటర్స్ అండ్ బ్లాంకెట్స్. సో ఈ షీప్ యొక్క ఫర్ ఏదైతే ఉంటుందో వాటిని మనం స్వెటర్స్గా, బ్లాంకెట్స్గా యూజ్ చేస్తూ ఉంటాము. సో స్వెటర్స్ అండ్ బ్లాంకెట్స్ తయారు చేయడానికి షీప్ యొక్క ఫర్ని యూజ్ చేస్తారు. నెక్స్ట్ ఏమి ఇచ్చారో చూద్దాం, ఇంపార్టెంట్ పాయింట్. సో ఇది మోస్ట్ ఇంపార్టెంట్ అండి, చాలా అంటే చాలా ఇంపార్టెంట్ ఈ పాయింట్. ద యానిమల్స్ హూజ్ ఇయర్స్ కెన్ బి సీన్ అండ్ హ్యాస్ ఫర్ ఆన్ దేర్ స్కిన్ గివ్ బర్త్ టు ది బేబీస్. సో ఏ యానిమల్స్ యొక్క ఇయర్స్ అయితే పైకి కనిపిస్తాయో అండ్ అలాగే వాటి యొక్క స్కిన్ మీద ఫర్ అనేది ఉంటుందో ఆ యానిమల్స్ ఏమంటారు అంటే వివిపారస్ యానిమల్స్ అంటారు. సో చూడండి మళ్ళీ ఒకసారి చూసుకుందాం. సో ఏ యానిమల్స్ యొక్క ఇయర్స్ మనకి కనిపిస్తాయో అండ్ వాటి యొక్క స్కిన్ మీద ఫర్ అనేది మనకు కనిపిస్తుందో అవి ఏం చేస్తాయి అంటే బేబీస్కి బర్త్ని ఇస్తాయి, డైరెక్ట్గా బేబీస్కి బర్త్ని ఇస్తాయి. వాటినే మనం ఏమంటాము అంటే వివిపారస్ యానిమల్స్ అని చెప్పి అనటం జరుగుతుంది. నెక్స్ట్ చూసుకున్నట్లయితే చూడండి, the animals whose ears cannot be seen and does not have hair on their skin lays eggs, incubate and hatch their young ones. సో ఏ యానిమల్స్ యొక్క ఇయర్స్ అయితే మనకి కనిపించవో అండ్ అలాగే వాటి యొక్క స్కిన్ మీద హెయిర్ ఉండదో అవి ఏం చేస్తాయి అంటే ఎగ్స్ని లే చేస్తూ ఉంటాయి. అంటే డైరెక్ట్గా బేబీస్ని బర్త్ ఇవ్వకుండా ఎగ్స్ని పెడతాయి, అంటే గుడ్లని పెడుతూ ఉంటాయి అన్నమాట. వాటిని ఏమంటారు అంటే ఓవిపారస్ యానిమల్స్ అంటారు. సో వివిపారస్ యానిమల్స్కి ఇయర్స్ కనిపిస్తాయి, చూడండి ఇక్కడ నేను ఇక్కడ రాస్తాను. వివిపారస్ యానిమల్స్కి ఇయర్స్ అనేవి కనిపిస్తాయి. నెక్స్ట్ చూసుకున్నట్లయితే ఫర్ అనేది స్కిన్ మీద ఉంటుంది. సో ఇవి ఏం చేస్తాయి అంటే బేబీస్కి డైరెక్ట్గా బేబీస్కి బర్త్ని ఇవ్వటం జరుగుతుంది. నెక్స్ట్ ఓవిపారస్ యానిమల్స్ గురించి చూసుకున్నట్లయితే వీటి యొక్క ఇయర్స్ అనేవి పైకి కనిపించవు అండ్ నెక్స్ట్ చూసుకున్నట్లయితే వాటికి హెయిర్ మీద స్కిన్ మీద హెయిర్ అనేది ఫర్ అనేది ఉండదు. నెక్స్ట్ ఇవేం చేస్తాయి అంటే ఎగ్స్ని పెడతాయి, డైరెక్ట్గా బేబీస్కి బర్త్ ఇవ్వకుండా ఎగ్స్ని పెట్టడం జరుగుతుంది. జనరలీ మ్యామల్స్ ఆర్ వివిపారస్ అండ్ గివ్ మిల్క్ టు ది యంగ్ వన్స్. సో మ్యామల్స్ అనేవాళ్ళు, మనం కూడా మ్యామల్ అనమాట. ఈ మ్యామల్స్ అనేవి ఏం చేస్తూ ఉంటాయి అంటే ఈ మ్యామల్స్ అనేవి వివిపారస్ కిందకి వస్తాయి అండ్ ఇవి ఏం చేస్తాయి అంటే
వాటి యొక్క పిల్లలకి పాలను ఇస్తూ ఉంటాయి. నెక్స్ట్ డూ యూ నో అని చెప్పి ఒకటి ఇచ్చారు. సో మోస్ట్ ఇంపార్టెంట్ అండి. డూ యూ నో అని చెప్పి ఎక్కడున్నా అది ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో మీకు మోస్ట్ ఇంపార్టెంట్ కింద కన్సిడర్ చేయాలి. డాల్ఫిన్స్ అనేవి చూడండి, డాల్ఫిన్స్ గురించి ఇచ్చారు. డాల్ఫిన్స్ గివ్ బర్త్ టు ది బేబీస్. డాల్ఫిన్స్ అనేవి వాటి యొక్క బేబీస్కి బర్త్ని ఇవ్వటం జరుగుతుంది. అండ్ ఫీడ్ దేర్ యంగ్ వన్స్ విత్ మిల్క్. సో ఈ డాల్ఫిన్స్ అనేవి వేటి కిందకి వస్తాయి అన్నట్లుగా మనం చూసుకున్నట్లయితే బేబీస్కి బర్త్ని ఇస్తున్నాయి కాబట్టి వివిపారస్ యానిమల్స్ కిందకి వస్తాయి. నెక్స్ట్ ఇక్కడ ఏమిచ్చారు అంటే చూడండి, ఫిల్ చేయమని చెప్పి ఇచ్చారు. సో ఏంటో ఒకసారి చూద్దాం. యానిమల్స్ దట్ గివ్ బర్త్ టు ది బేబీస్, యానిమల్స్ దట్ లేస్ ఎగ్స్. సో ఎగ్స్ని ఏమేమి ఎగ్స్ని పెట్టే యానిమల్స్ ఏంటి, అలాగే బర్త్ని అంటే బేబీస్కి బర్త్ని ఇచ్చే యానిమల్స్ ఏంటి అనేవి ఇక్కడ ఫిల్ చేసుకుంటే సరిపోతుంది, చాలా ఈజీగా ఉంటుంది. నెక్స్ట్ ఆల్ యానిమల్స్ డు నాట్ ఈట్ ది సేమ్ ఫుడ్. సో అన్ని యానిమల్స్ కూడా సేమ్ ఫుడ్ని తీసుకోవు, ఒక్కొక్క యానిమల్ ఒక్కొక్క విధంగా ఫుడ్ని తీసుకోవడం జరుగుతుంది. సమ్ ఈట్ ఓన్లీ ప్లాంట్స్ అండ్ సమ్ ఈట్ మీట్ అండ్ సమ్ ఈట్ బోత్ ప్లాంట్స్ అండ్ మీట్. కొన్ని యానిమల్స్ ఏం చేస్తాయి అంటే ఓన్లీ ప్లాంట్స్ని తింటాయి, కొన్ని ఓన్లీ మాంసాన్ని మాత్రమే తింటాయి, కొన్ని రెండింటిని తింటాయి, ప్లాంట్స్ని తింటాయి అండ్ అలాగే మాంసాన్ని తింటాయి. The mouth and limbs of the animals are patterned based on the type of food they eat. సో వాటి యొక్క యానిమల్స్ యొక్క మౌత్ అండ్ అలాగే లిమ్స్ ఏవైతే ఉంటాయో వాటి యొక్క ఫుడ్ని బట్టి ఆ ప్యాటర్న్ని డిసైడ్ చేయబడి ఉంటాయన్నమాట. నెక్స్ట్ చూడండి, ఇక్కడ టైప్స్ గురించి ఇచ్చారు. సో ఫస్ట్ టైప్ వచ్చేసి హెర్బివోర్స్ గురించి ఇచ్చారు మనకి. హెర్బివోర్స్ అంటే ఏంటో చూద్దాం. హెర్బివోర్స్ ఈట్ ఓన్లీ ప్లాంట్స్ ఆర్ ప్లాంట్ ప్రొడక్ట్స్. సో ఈ హెర్బివోర్స్ అనేవి ఏం చేస్తాయి అంటే ఓన్లీ ప్లాంట్స్ని మాత్రమే తింటాయి, లేదంటే ప్లాంట్స్ ప్రొడక్ట్స్ని మాత్రమే తింటాయి. దే హ్యావ్ షార్ప్ కట్టింగ్ అండ్ స్ట్రాంగ్ గ్రైండింగ్ టీత్. సో ఇది మోస్ట్ ఇంపార్టెంట్ అండి. సో ఈ హెర్బివోర్స్కి ఏముంటాయి అంటే షార్ప్ కట్టింగ్ టీత్, నెక్స్ట్ వచ్చేసి స్ట్రాంగ్ గ్రైండింగ్ టీత్ అనేవి ఉంటాయి. సమ్ ఎగ్జాంపుల్స్ ఫర్ హెర్బివోర్స్ ఆర్. సో కొన్ని ఎగ్జాంపుల్స్ని అయితే ఇచ్చారు ఈ హెర్బివోర్స్కి, అవేంటో చూద్దాం. బఫెలో, గోట్, జీబ్రా, డీర్ అండ్ హార్స్. సో మోస్ట్ ఇంపార్టెంట్ అండి. చూడండి, ఈ బఫెలో నెక్స్ట్ చూసుకున్నట్లయితే గోట్, జీబ్రా, డీర్ అండ్ హార్స్ ఇవి వచ్చేసి ఏంటి అంటే ఈ హెర్బివోర్స్కి ఎగ్జాంపుల్స్ అన్నమాట. నెక్స్ట్ చూసుకున్నట్లయితే ఇక్కడ కార్నివోర్స్ గురించి ఇచ్చారు. సో కార్నివోర్స్ అంటే ఏంటి అంటే వేరే అంటే ఇతర జీవుల యొక్క మీట్ని ఏవైతే తింటాయో వాటిని మనం కార్నివోర్స్ అంటాం. అంటే మాంసాన్ని మాత్రమే తినే వాటిని కార్నివోర్స్ అని చెప్పి అంటాం. దే హ్యావ్ లాంగ్ షార్ప్ టీత్. ఇది మోస్ట్ ఇంపార్టెంట్ అండి. వీటికి ఏముంటాయి అంటే లాంగ్ షార్ప్ టీత్ అనేవి ఉంటాయి. ఎగ్జాంపుల్స్ ఏంటి, ఈ కార్నివోర్స్కి సంబంధించిన ఎగ్జాంపుల్స్ గురించి చూసుకున్నట్లయితే క్యాట్, డాగ్, లయన్, టైగర్. సో ఇవన్నీ కూడా ఈ కార్నివోర్స్కి సంబంధించిన ఎగ్జాంపుల్స్ అన్నమాట. Birds that are carnivores use their beaks to tear the meat. సో కొన్ని బర్డ్స్ ఉంటాయి, కొన్ని బర్డ్స్ కార్నివర్స్గా ఉంటాయి అన్నమాట. కొన్ని బర్డ్స్ అనేవి, కొన్ని పక్షులు అనేవి కార్నివర్స్గా ఉంటాయి. సో అవి ఏం చేస్తాయి అంటే వాటి యొక్క బీక్స్ ఏవైతే ఉంటాయో వాటిని ఆ మాంసాన్ని టియర్ చేయడానికి యూస్ చేస్తూ ఉంటాయి. ఎగ్జాంపుల్స్ ఏంటి అంటే వల్చర్ అండ్ ఈగల్ అండ్ అలాగే వల్చర్ అనేవి ఈ కార్నివర్ బర్డ్స్కి ఎగ్జాంపుల్స్. నెక్స్ట్ చూసుకున్నట్లయితే ఓమ్నివోర్స్ గురించి ఇచ్చారు. చూడండి, ఓమ్నివోర్స్ అంటే ఏంటి, ఓమ్నివోర్స్ అంటే ఏంటి అంటే ఏవైతే ప్లాంట్స్ని తింటాయి అండ్ అలాగే యానిమల్స్ని కూడా తింటాయి. అంటే ప్లాంట్స్ని తింటాయి అండ్ అలాగే ఫ్లెష్, అదర్ యానిమల్స్ యొక్క ఫ్లెష్ అంటే యానిమల్స్ని కూడా
తింటాయో వాటిని మనం ఓమ్నివోర్స్ అని చెప్పి అంటాము. దే హ్యావ్ షార్ప్ కట్టింగ్ టీత్ అండ్ స్ట్రాంగ్ గ్రైండింగ్ టీత్ అండ్ కెనైన్స్. సో ఈ ఓమ్నివోర్స్ కి షార్ప్ కట్టింగ్ టీత్స్ అనేవి ఉంటాయి, స్ట్రాంగ్ గ్రైండింగ్ టీత్స్ అనేవి ఉంటాయి, అండ్ నెక్స్ట్ టీత్ అనేవి ఉంటాయి, అండ్ నెక్స్ట్ చూసుకున్నట్లయితే కెనైన్స్ అనేవి ఉంటాయి. హ్యూమన్ బీయింగ్స్ ఆర్ ఆల్సో ఓమ్నివోర్స్ డ్యూ టు దేర్ ఫుడ్ హ్యాబిట్స్. మన యొక్క హ్యూమన్ బీయింగ్స్ ఎవరైతే ఉంటామో మనం కూడా ఈ ఓమ్నివోర్స్ కిందకి వస్తాము. నెక్స్ట్ ఇక్కడ కొన్ని యానిమల్స్ అండ్ బర్డ్స్ నిచ్చి వాటిని హెర్బివోర్స్, కార్నివోర్స్ అండ్ ఓమ్నివోర్స్ కింద క్లాసిఫై చేయమని ఇచ్చారు. సో అవేంటో ఒకసారి చూద్దాం. సో ఇక్కడ హెర్బివోర్స్ ఏంటి, కార్నివోర్స్ ఏంటి, ఓమ్నివోర్స్ ఏంటి అన్నట్లుగా చూసుకున్నట్లయితే ఫస్ట్ హెర్బివోర్ వచ్చేసి ఇక్కడ ఇచ్చిన వాటిలో స్క్విరెల్ అన్నమాట. స్క్విరెల్ అనేది హెర్బివోర్. ఈ స్క్విరెల్ ఏదైతే ఉంటుందో ఇది హెర్బివోర్. నెక్స్ట్ ర్యాబిట్ కూడా హెర్బివోర్. ఎందుకు అంటే ఓన్లీ ప్లాంట్ ప్రొడక్ట్స్ అయితే తింటుంది కాబట్టి. నెక్స్ట్ కంగారు కూడా హెర్బివోర్ కిందకి వస్తుంది. నెక్స్ట్ కార్నివోర్స్ గురించి చూసుకున్నట్లయితే టైగర్, నెక్స్ట్ డాగ్, స్నేక్, నెక్స్ట్ క్యాట్. సో ఇవన్నీ కూడా కార్నివోర్స్ కిందకి వస్తాయి. నెక్స్ట్ ఓమ్నివోర్స్ గురించి చూసుకున్నట్లయితే మంకీ అండ్ అలాగే క్రో. సో ఇవి ఓమ్నివోర్స్ కిందకి వస్తాయి. నెక్స్ట్ ఇంపార్టెంట్ పాయింట్ గురించి చూసుకుందాం. ఇక్కడ బీక్స్ గురించి అయితే ఇచ్చారు. సో ఈ బీక్స్ గురించి చూసుకున్నట్లయితే ఏమేమి ఇచ్చారు, ఏమేమి ఇంపార్టెంట్ ఇచ్చారు అనేది చూసుకుందాం. ద బీక్స్ ఆఫ్ ది బర్డ్స్ ఆర్ నాట్ సేమ్. సో అన్ని బర్డ్స్ యొక్క బీక్స్ అనేవి ఒకే రకంగా ఉండవు. ద షేప్స్ ఆఫ్ ది బీక్స్ డిపెండ్ ఆన్ దేర్ ఫుడ్ హ్యాబిట్స్. సో ఆ బీక్స్ యొక్క షేప్ అనేవి వాటి యొక్క ఆహారం యొక్క హ్యాబిట్స్ ఏవైతే ఉంటాయో వాటిని ఆధారంగా చేసుకుని ఉంటాయి. సమ్ హ్యావ్ స్మాల్ బీక్స్, కొన్ని వాటికి చిన్న బీక్స్ ఉంటాయి. సమ్ హ్యావ్ లాంగ్, సో కొన్ని వాటికి లాంగ్ బీక్స్ అంటే పెద్ద ఇలా లాంగ్ గా ఉంటాయి అన్నమాట. నెక్స్ట్ చూసుకున్నట్లయితే సమ్ హ్యావ్ కర్వ్డ్ బీక్స్, అంటే కొన్ని ఇలా ఉంటాయి, కొన్నిటి యొక్క బీక్స్ అనేవి ఇలా కర్వ్ గా ఉంటాయి. దే ఆర్ షార్ప్ అండ్ స్ట్రాంగ్. సో అవి చాలా షార్ప్ గా ఉంటాయి అండ్ అలాగే చాలా స్ట్రాంగ్ గా ఉంటాయి. ఇవి బీక్స్ గురించి ఇచ్చారు. నెక్స్ట్ ఇక్కడ డూ యూ నో అని చెప్పి ఒకటి ఇచ్చారండి. సో డూ యూ నో గురించి చూసుకున్నట్లయితే బీక్స్ ఆర్ యాక్చువల్లీ జాస్ ఆఫ్ బర్డ్స్. సో ఈ బీక్స్ అనేవి ఏవైతే ఉంటాయో అవి యాక్చువల్గా చూసుకున్నట్లయితే ఆ బర్డ్ యొక్క దవడలు. సో బీక్స్ ని దవడలు అని చెప్పి చూసుకోవచ్చు మనం బర్డ్స్ గురించి చూసుకున్నట్లయితే. సో చూడండి, కొన్నిటికి ఇలా చిన్న బీక్స్ ఉంటాయి, కొన్నిటికి ఇలా లాంగ్ గా ఉంటాయి అన్నమాట. బీక్స్ అనేవి చాలా లాంగ్ గా ఉంటాయి, కొన్నిటికి ఇలా కర్వ్డ్ బీక్స్ అనేవి ఉంటాయి. నెక్స్ట్ ఇక్కడ బర్డ్స్ యొక్క ఫీట్ గురించి అయితే ఇచ్చారు. ఏమి ఇచ్చారు అంటే బర్డ్స్ యూజ్ దేర్ ఫీట్ ఫర్ వాకింగ్, క్లైంబింగ్, స్విమ్మింగ్ అండ్ పర్సీవింగ్. సో బర్డ్స్ అనేవి వాటి యొక్క ఫింగర్స్ ని ఎందుకు యూజ్ చేస్తాయి అంటే వాకింగ్ కోసం, అలాగే క్లైంబింగ్ కోసం, స్విమ్మింగ్ కోసం, పర్చింగ్ కోసం యూజ్ చేయడం జరుగుతుంది. క్లాస్ ఆర్ యూజ్డ్ ఫర్ హోల్డింగ్ ఫుడ్ ఇన్ సెల్ఫ్ డిఫెన్స్. సో ఈ క్లాస్ అంటే పంజా, అంటే ఇక్కడ క్లాస్ అనేవి ఉన్నాయి చూడండి. సో ఈ పంజాలు ఎందుకు యూజ్ చేస్తాయి అంటే, సో ఈ క్లాస్ అనేవి ఎందుకు యూజ్ అవుతాయి అంటే ఆ ఫుడ్ ని పట్టుకోవడం కోసం, హోల్డింగ్ ఫుడ్ అంటే ఫుడ్ ని పట్టుకోవడం కోసం, అలాగే సెల్ఫ్ డిఫెన్స్ కోసం ఈ క్లాస్ ని యూజ్ చేయడం జరుగుతుంది. ద షేప్ ఆఫ్ దేర్ క్లాస్ అండ్ ఫీట్ డిపెండ్స్ ఆన్ దేర్ ఫుడ్ హ్యాబిట్స్. సో ఈ క్లాస్ యొక్క షేప్ అండ్ అలాగే ఫీట్ యొక్క షేప్ అనేవి వాటి యొక్క ఆహార అలవాట్ల మీద డిపెండ్ అయ్యి ఉంటాయి.
The class of the bird have long curved nails. సో ఈ పంజాలు ఏవైతే ఉంటాయో వాటికి చాలా పెద్ద గోళ్ళు అనేవి ఉంటాయి. అవి కర్వ్ షేప్లో ఇలా కరువుగా ఉంటాయి. నెక్స్ట్ ఇక్కడ యానిమల్స్ యొక్క నెస్ట్స్ గురించి ఇచ్చారు, అంటే వాటి యొక్క షెల్టర్స్ గురించి అయితే ఇచ్చారు. సో ఇవేంటి అంటే అవి నెస్ట్స్ని ఎందుకు ప్రిపేర్ చేస్తాయి అంటే ఎందుకు కట్టుకుంటాయి అంటే ఎగ్స్ని పెట్టేందుకు, అంటే గుడ్లని పెట్టేందుకు నెస్ట్స్ని ప్రిపేర్ చేసుకుంటూ ఉంటాయి. యూజువల్లీ ద మేల్ బర్డ్స్ బిల్డ్ ది నెస్ట్స్. సో మేల్ బర్డ్స్ ఏవైతే ఉంటాయో అవి నెస్ట్ని కట్టడం జరుగుతుంది. ఫీమేల్ బర్డ్స్ ఏం చేస్తాయి అంటే వాటిలో గుడ్లని పెట్టడం జరుగుతుంది. నెక్స్ట్ ఒకసారి ఆ గుడ్ల నుండి ఆ పక్షులు ఏవైతే ఉంటాయో అవి బయటకు వచ్చేసి వాటికి వింగ్స్ అనేవి డెవలప్ అయిన తర్వాత ఆ నెస్ట్ నుండి అవి ఎగిరిపోవడం జరుగుతుంది. బర్డ్స్ అనేవి చాలా స్ట్రాంగ్ నెస్ట్ని బిల్డ్ చేసుకోవడం జరుగుతుంది. నెక్స్ట్ ఫస్ట్గా మనకి ఇక్కడ క్రో అంటే కాకి గురించి ఇచ్చారు. ఏ క్రో బిల్డ్స్ ఇట్స్ నెస్ట్ విత్ ట్విగ్స్ అండ్ డ్రైడ్ లీవ్స్. సో ఒక కాకి అనేది ట్విగ్స్తో అంటే చిన్న చిన్న పుల్లలతో అండ్ అలాగే ఎండిపోయిన ఆకులతో నెస్ట్ని కట్టుకుంటూ ఉంటుంది. నెక్స్ట్ ద వీవర్ బర్డ్ వీవ్స్ ఇట్స్ నెస్ట్ విత్ గ్రాస్, లీవ్స్, ట్విగ్స్ అండ్ రూట్స్. సో ఈ వీవర్ బర్డ్ ఏదైతే ఉంటుందో ఇది ఎలా కట్టుకుంటుంది అంటే గ్రాస్తో, లీవ్స్తో, చిన్న చిన్న పుల్లలతో, రూట్స్తో తన యొక్క నెస్ట్ని కట్టుకోవడం జరుగుతుంది. నెక్స్ట్ టైలర్ బర్డ్ని గురించి ఇచ్చారు. టైలర్ బర్డ్ స్టిచెస్ ఇట్స్ లీవ్స్ టుగెదర్ ఇంటూ ఏ నెస్ట్. సో టైలర్ బర్డ్ ఏం చేస్తుంది అంటే నెస్ట్ని ఒక్కొక్క లీఫ్ని తీసుకొచ్చి ఇంకొక లీఫ్ని అటాచ్ చేయడం ద్వారా తన యొక్క నెస్ట్ని బిల్డ్ చేసుకోవడం జరుగుతుంది. An eagle builds its nest with large sticks, grass or plant stalks on the rocky cliffs or on high trees. సో ఒక ఈగల్ అనేది తన యొక్క నెస్ట్ని ఎలా బిల్డ్ చేస్తుంది అంటే పెద్ద పెద్ద కర్రలతో అండ్ అలాగే గ్రాస్తో, ప్లాంట్ యొక్క స్టాక్స్తో ఎక్కడ బిల్డ్ చేస్తుంది అంటే బాగా హైట్గా ఉన్న ట్రీస్ మీద, బాగా హైట్గా ఉన్న రాకీ క్లిఫ్స్ మీద ఈ ఈగల్ అనేది తన యొక్క నెస్ట్ని బిల్డ్ చేసుకోవడం జరుగుతుంది. నెక్స్ట్ యానిమల్స్ లివ్ ఇన్ డిఫరెంట్ షెల్టర్స్. సో కొన్ని యానిమల్స్ అనేవి డిఫరెంట్ షెల్టర్స్లో నివసించడం జరుగుతుంది. Some animals live with us in our surroundings and some lives in the forest. కొన్ని యానిమల్స్ మనతో పాటే మన యొక్క సరౌండింగ్స్లో నివసిస్తూ ఉంటాయి, కొన్ని యానిమల్స్ అయితే ఫారెస్ట్లో మాత్రమే నివసిస్తాయి. వైల్డ్ యానిమల్స్ లివ్ ఇన్ ది ఫారెస్ట్. సో ఈ వైల్డ్ యానిమల్స్ ఏవైతే ఉంటాయో ఇవి ఫారెస్ట్లో నివసించడం జరుగుతుంది. యానిమల్స్ లైక్ ర్యాబిట్స్ లివ్ ఇన్ బరోస్. ఈ ర్యాబిట్స్ ఏవైతే ఉంటాయో బరోస్లో నివసించడం అంటే చిన్న హోల్స్లో నివసించడం జరుగుతుంది. లయన్స్ అండ్ టైగర్స్ లివ్ ఇన్ కేవ్స్ ఆర్ బుషెస్. ఈ లయన్స్ అండ్ టైగర్స్ ఎక్కడ నివసిస్తూ ఉంటాయి అంటే పెద్ద బుషెస్ దగ్గర, అంటే పెద్ద హైట్లో గడ్డి ఏదైతే ఉంటుందో అక్కడ బుషెస్లో నివసించడం జరుగుతుంది. అండ్ అలాగే కేవ్స్లో నివసించడం జరుగుతుంది, అంటే గుహల్లో కూడా నివసిస్తూ ఉంటాయి లయన్స్ అండ్ టైగర్స్. మంకీస్ లివ్ ఆన్ ట్రీస్. నెక్స్ట్ మంకీస్ గురించి చూసుకున్నట్లయితే అవి ట్రీస్ మీద నివసిస్తూ ఉంటాయి. ఇన్సెక్ట్స్ లైక్ స్పైడర్ వీవ్ దేర్ ఓన్ వెబ్. సో స్పైడర్ అనేవి వాటి యొక్క ఓన్ వెబ్ని బిల్డ్ చేసుకుంటూ ఉంటాయి. నెక్స్ట్ గ్రూప్ బిహేవియర్ ఆఫ్ యానిమల్స్ గురించి చూసుకుందాం. నెక్స్ట్ చూసుకున్నట్లయితే కొన్ని బర్డ్స్ అనేవి ఇక్కడ చూడండి పిక్చర్లో కనిపిస్తుంది కదా. సో కొన్ని బర్డ్స్ అనేవి ఏం చేస్తాయి అంటే ఇలా వి షేప్లో, మ్యాక్సిమం బర్డ్స్ అన్ని కూడా వి షేప్లో ఎగురుతూ ఉంటాయి అన్నమాట. సో ఎందుకు అలా ఎగురుతూ ఉంటాయి, వి షేప్లో మాత్రమే ఎందుకు అలా ఎగురుతూ ఉంటాయి అంటే చూడండి, ఈచ్ బర్డ్ flies slightly above the one in front of it, which reduces the wind speed. This helps them to save energy. So most important అండి. సో బర్డ్స్ అనేవి ఇలా వి షేప్లోనే ఎందుకు ఎగురుతాయి అంటే సో ఫస్ట్గా ఉన్న బర్డ్కి ఎక్కువ ఎనర్జీ అనేది కన్జ్యూమ్ అవుతుంది. నెక్స్ట్ దాని వెనుకున్న బర్డ్కి అంత
గాలి అంటే విండ్ స్పీడ్ అనేది అంత ఎక్కువగా తగలదు, కొంచెం తగ్గుతుంది. దాని ద్వారాగా అవి ఎనర్జీని సేవ్ చేసుకోవడం జరుగుతుంది. సో బర్డ్స్ అనేవి అలా ఎందుకు ఎగురుతాయి అంటే ఇవి చాలా లాంగ్ డిస్టెన్సెస్ చాలా లాంగ్ డిస్టెన్సెస్ని ట్రావెల్ చేయడం జరుగుతుంది. సో ఇలా ఏం చేస్తాయంటే విండ్ స్పీడ్ని ఒకదానికొకటి తగ్గించేందుకు ఒకప్పుడు ఇది ఫస్ట్ ఉంటే నెక్స్ట్ ఇది ముందుకు వచ్చేసి ఇది వెనక్కి వెళ్తుంది, నెక్స్ట్ ఇది ముందుకు వచ్చేసి ఇది వెనక్కి వెళ్తుంది. సో ఇలా ప్లేసెస్ని చేంజ్ చేసుకుంటూ వాటి యొక్క ఎనర్జీని సేవ్ చేసుకుంటూ అవి వెళ్ళటం జరుగుతుంది. నెక్స్ట్ యాంట్స్ గురించి చూసుకున్నట్లయితే యాంట్స్ గురించి ఏమిచ్చారు, యాంట్స్ లివ్ టుగెదర్ లైక్ అస్. సో యాంట్స్ కూడా మనలాగే కాలనీస్లో అందరూ అన్నీ కలిసి ఉంటాయన్నమాట. ద కాలనీ కన్సిస్ట్స్ ఆఫ్ క్వీన్ యాంట్స్, మేల్ యాంట్స్ అండ్ వర్కర్ యాంట్స్. సో ఒక కాలనీలో ఏమేమి ఉంటాయి అంటే క్వీన్ యాంట్స్ ఉంటాయి, మేల్ యాంట్స్ ఉంటాయి అండ్ అలాగే వర్కర్ యాంట్స్ అనేవి ఉంటాయి. దెర్ ఈస్ డిసిప్లిన్ అండ్ వర్క్ డివిజన్ ఇన్ దేర్ కాలనీస్. సో వాటి యొక్క కాలనీస్లో డిసిప్లైన్గా వర్క్ని డివైడ్ చేసుకుంటూ వర్క్ని చేసుకోవడం జరుగుతుంది. యాంట్ హిల్ ఈజ్ ద హోమ్ ఆఫ్ ది యాంట్స్. ఈ యాంట్ హిల్ ఏదైతే ఉంటుందో అవి వాటి యొక్క హోమ్ అన్నమాట. యాంట్స్ రిలీజ్ ఏ సెక్రిషన్ విచ్ హెల్ప్స్ టు పాస్ ఇన్ఫర్మేషన్ ఆఫ్ ది ఫుడ్ టు అదర్ యాంట్స్. సో యాంట్స్ అనేవి ఒక టైప్ ఆఫ్ సెక్రిషన్ని రిలీజ్ చేస్తూ ఉంటాయి. సో ఇలా రిలీజ్ చేయడం ద్వారాగా సో వాటి యొక్క స్మెల్ ఆధారంగా అవి ఫుడ్ దగ్గరికి ట్రావెల్ చేయడం జరుగుతుంది. నెక్స్ట్ ఇక్కడ హనీ బీస్ గురించి అయితే ఇచ్చారు చూడండి. హనీ బీస్ కూడా గ్రూప్స్లోనే నివసిస్తూ ఉంటాయి. దే బిల్డ్ ది హైవ్ అండ్ ఫార్మ్ కాలనీస్. వాటి యొక్క పుట్టని కట్టుకుంటూ కాలనీస్గా నివసిస్తూ ఉంటాయి. దే షేర్ ఫుడ్ విత్ అదర్ బీస్ అండ్ ఫీడ్ ది బీ లార్వే. సో ఇవి వాటి యొక్క ఫుడ్ని షేర్ చేసుకుంటూ వాటి యొక్క పిల్లలకి ఫీడ్ చేస్తూ ఉంటాయి అన్నమాట. Without working as a group, they cannot build such an awesome honeycomb. సో ఇవి గ్రూప్ కింద వర్క్ చేయకుండా అంత పెద్ద పుట్టనైతే కట్టుకోలేవు. నెక్స్ట్ ఇక్కడ యానిమల్స్ గురించి ఇచ్చిన దాంట్లో గ్రూప్ బిహేవియర్లో నెక్స్ట్ ఎలిఫెంట్స్ గురించి అయితే ఇచ్చారు, చూద్దాం. The elephants in the forest live together in herds. సో ఈ ఎలిఫెంట్స్ ఏవైతే ఉంటాయో అవి గుంపులుగా ఉంటాయి. Nearly 10 or 12 elephants move in a herd along with their babies. సో ఒక 10 నుండి 12 ఎలిఫెంట్స్ కలిసి వాటి యొక్క బేబీస్తో కలిసి కనిపిస్తూ ఉంటాయన్నమాట. ద ఎల్డర్లీ ఫీమేల్ ఎలిఫెంట్ లీడ్స్ ది హెల్డ్. మోస్ట్ ఇంపార్టెంట్ అండి, చాలా అంటే చాలా ఇంపార్టెంట్. ఏంటి అంటే ఒక గ్రూప్ ఆఫ్ ఎలిఫెంట్స్లో ఒక గ్రూప్ ఆఫ్ ఎలిఫెంట్స్ని ఎవరు లీడ్ చేస్తారు అంటే అందులో ఉన్న ఎల్డర్ ఫీమేల్ ఎలిఫెంట్ ఏదైతే ఉంటుందో అది లీడ్ చేస్తుంది అనమాట. అంటే అందరికంటే పెద్ద ఎలిఫెంట్ అంటే ఏజ్లో అందరికంటే పెద్ద ఎలిఫెంట్ ఏదైతే ఉంటుందో అది ఆ గుంపు మొత్తాన్ని లీడ్ చేయడం జరుగుతుంది. షీ స్టార్ట్స్ ది జర్నీ ఇన్ ది మార్నింగ్ విత్ ఏ ట్రంపెట్ అండ్ అదర్స్ విల్ ఫాలో. దిస్ వే ఆఫ్ లివింగ్ ఇన్ గ్రూప్స్ ప్రొవైడ్స్ ప్రొటెక్షన్. సో ఇలా హర్డ్స్ కింద ఇవి ఎందుకు ఉంటాయి అంటే ప్రొటెక్షన్, రక్షణ కోసం అవి గుంపులుగా ఉంటూ ఉంటాయి. సో ఇవి మనకి ఇచ్చిన ఇంపార్టెంట్ పాయింట్స్ అనమాట, 4th క్లాస్లో ఇచ్చిన ఇంపార్టెంట్ పాయింట్స్ అనమాట. సో 3rd లెసన్లో ఉన్న అన్ని ఇంపార్టెంట్ పాయింట్స్ని మనం డిస్కస్ చేసుకోవడం జరిగిందండి. సో నెక్స్ట్ వీడియోలో మనం 4th లెసన్ గురించి అయితే ఇన్ డీటెయిల్గా తెలుసుకుందామండి. సో ఈ వీడియో కనుక మీకు హెల్ప్ఫుల్గా అనిపించినట్లయితే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, వీడియోని లైక్ చేయండి మరియు షేర్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.